ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน มายังป้อออกแม่ออกศรัทธานาบุญ สันนิบาตต้านเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสารธรรมกำเมือง ออกอากาศตางสถานีวิทยุกระจายเสียงคลื่นพระพุทธศาสนา แห่งชาติและสังคม คลื่นพระพุทธศาสนาและจริยธรรม ตางสถานีวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ เมตตาป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี และต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคการกระจายเสียง ออกอากาศตางคลื่น FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ แล้วก็เจริญปอนต้อนฮับญาติโยม FC แฟนรายก๋านทุกท่านเน่อ ตี้ได้เข้ามาติดต๋าม ฮับชมฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สดตางเฟซบุ๊กไลฟ์ หรือว่าเพจของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นหน้าจอของ FC แฟนรายก๋านทุกรูปทุกท่านเน่อ ตี้เข้ามาในเวลานี้แล้ว ก็เมตต๋าได้กดแชร์ จ้วยกั๋นเผยแผ่น้ำธรรมกำสอนนี้ โดยก๋านกดแชร์ แชร์เสียงธรรมเสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่านเน่อ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพตุ๊ลุงในวัง พระครูวิสิทธิ์ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ปากั๋นวันนี้ก็เตรียมฮับสถานการณ์เน่อ อย่างตี้เปิ้นได้แจ้งข่าว พายุอะหยัง วิภา อี้กะ จื้อจัดงามนามก็เพราะ แต่ไม่มีใครอยากจะคบเน่อ เพราะว่ามาแล้วก็เตรียมขนครัวหนี ก็ติดต๋ามข่าวสารเน่อในช่วงนี้ พายุก่ำลังเข้า ลูกเก่าไป ลูกใหม่มา ต้านตี้อยู่ใก้แม่น้ำลำคลอง ใก้ดอยใก้เขา ก็เก็บครอบเก็บครัวเก็บของไว้ในตี้สูงหื้อปลอดภัยเหียก่อน ถ้าฮู้ตั๋วว่าอยู่ในตี้เสี่ยงภัยอันตรายจะเกิดขึ้นได้ทุกเมื่อ ก็ย้าย ขดค้ายย้ายเหียก่อนเน่อ จ๋นกว่าภาวะปกติ ก็ก้อยเข้าอยู่กั๋น ก็ด้วยความเป๋นห่วงจากตุ๊ลุงในวังจากรายก๋านเน่อ ติดต๋ามข่าวสารไป ช่วงนี้ก็ปะโถ มันตึงมีก้าข่าวสัปปะสัปปันสัพเพเหระเน่อ ซักไซ้ดูอันตี้มีประโยชน์ก็พยายามแชร์กั๋นไป อย่างตี้เปิ้นแจ้งข่าวตางกรมอุตุก็ดี ตาง ปภ ก็ดี หรือว่าป้องกั๋นภัยอย่างต่างๆ เปิ้นเตื๋อนมา เปิ้นส่งมาตางโทรศัพท์ ก็แจ้งกั๋นไปเน่อ แชร์กั๋นไป อันไหนตี้บ่มีประโยชน์จะนะ ผ่อไปแล้วบ่มีประโยชน์ เครียดจะบ่ได้ก็ลบขว้าง ละขว้าง ต้องไปกดแชร์กดหยังกั๋นไปเน่อ เอาละเนาะ บ่หื้อเสียเวลา วันนี้ก็จะได้เข้าสู่หัวใจ๋ของรายก๋าน ฟังธรรมเตสนาแปะคำ ลำดับลำดามาเถิงผูกถ้วนตี้สาม ต๋อนตี้สอง แต่ว่ามีแม่หยังก็ลืมไปละ แม่น้อยกะ ตังคลื่น 96 แม่น้อยก็ว่าแม่ โห ลืมไปละ สูมาเน่อแม่เน่อ บ่ได้จดสักกำ อี่แม่โทรมาบอก อี่แม่เข้าฮ่อมกัณฑ์ธรรม 200 ก็โมทนาสาธุเน่อ ตะใดก็ฮ่อมไป บ่ฮ่อมก็บ่เป๋นหยัง บ่ได้จ๋ำเพาะเจาะจง บ่ได้บังคับกฎเกณฑ์เน่อ มีเจตนาศรัทธาใค่ทำบุญก็ทำไป ทำแล้วสุขใจ๋ก็ทำไป แต่ถ้าทำแล้วมันบ่สบายใจ๋ ก็บ่ต้องทำ อย่างตุ๊ลุงเน้นอยู่เสมอ ก๋านจะทำบุญสุนตาน ปู๋จากัณฑ์เตสน์กัณฑ์ธรรม ไห้ฮ่อมนี่โน่นนั่น ก็สุดแล้วแต่เจตนาศรัทธา เปิ้นประชาสัมพันธ์ เปิ้นบอกไป เฮามีใจ๋ก็ฮ่อมไป บ่มีใจ๋ก็แล้วไปเนาะ บ่ต้องไปตราหม่า บ่ต้องไปจ่ม บ่ต้องไปหยังกั๋นเน่อ สร้างบุญกุศลไว้ บุญกุศลนั้นไซร้ก็เป๋นของเฮา บ่ใจ้เป๋นของใผอะ จะไปละไปลืมฮีตเก่าฮอยเดิมบ้านเฮามา เถิงแม้นจะมีข่าวมีหยังเกิดขึ้น ก็จะไปสะทกสะท้าน นั่นมันเป๋นเรื่องเฉพาะตั๋ว เป๋นเรื่องเฉพาะบุคคล อย่างตี้ตุ๊เจ้าได้บอกไป ครูบาอาจ๋ารย์ได้ชี้แนะชี้นำไป ศีลธรรมขององค์พระผู้มีพระภาคเจ้ายังจะคงอยู่ไปเถิง 2,500 กว่าปี๋ อันตี้มันดีก็ดี บ่ดีก็แล้วไป นิ้วไหนบ่ดีก็โก๋ขว้างไป อย่างตี้ตุ๊ลุงทองเปิ้นเปรียบน่ะ บ่าลำไยเป๋นปุ๊กอะ หื้อมันดีกิ๋นหมดก็เป๋นไปบ่ได้ มันก็มีเน่ามีเสียพ่อง ทุกสิ่งทุกอย่าง ทุกกรมกอง ทุกกรมกอง มีตึงดีตึงบ่ดี เหรียญยังมีสองด้านเนาะ เปิ้นตึงเปรียบเทียบบ่โลก เฮาก็พยายามทำใจ๋ของเฮาเน่อ เรื่องราวของแปะคำในต๋อนตี้แล้ว ลำดับลำดามาเถิงตึงสี่จาย สี่จายอันเป๋นลูกของพันธุละคหบดีกับวรรณประภา หลังจากตี้แม่น้าคือกาละวรรณา อันเป๋นเมียใหม่หรือว่าแม่น้า ก็ได้มาอยู่ใหม่ๆ ก็ดี พอเมินไปเมินไปมีลูกมีเต้าก็กลัวว่าทรัพย์สินสลิงคารสมบัติพัสถาน ก็จะต้องตกไปเป๋นของลูกเมียหลวง และลูกตั๋วเก่าก็จะตกอับตกจ๋นอี้นะ กึ๊ดไปสะปะ ความจริงแล้วมันเป๋นจาอั้นละ เปิ้นก็แบ่งสรรปันส่วนกั๋นลอ แต่อันนี้ความโลภโลภะนักล้ำไป กึ๊ดลึกล้ำไป ก็หาตางกลั่นแกล้ง เนี่ยมันจ๋นเถิงมา มันจ๋นมีมาเถิงปัจจุบันนี้ ป้อออกแม่ออกตังหลาย เกี่ยวกับเนี่ย ทรัพย์สินสลิงคารสมบัติพัสถาน ไฮ่นาป่าตางเงินทองเนี่ย มันก็ยังว่าเป๋นกิเลสอย่างนึ่งนะ ก็เดือดร้อน ตี้เดือดร้อนกั๋นบ่าเดี่ยวนี้ ขึ้นโรงขึ้นศาลขึ้นหยังก็เกี่ยวกับหมู่เนี้ย อันป้อแม่นั้นมีใผฮู้เน่อ ใผบ่ฮู้จะดูแลนะ เออ สุมผ่อกูผ่อคนเดียว อิ่มยากพ่อง อันทรัพย์สินสลิงคารเนี่ย มันตึงมีตั้งแต่ดึกดำบรรพ์มาเถิงปัจจุบันเนี่ย อันนี้ก็เช่นเดียวกั๋น เมื่อกาละวรรณาค่ำคาราวี จายตึงห้าคนนี่ อันเป๋นลูกเมียหลวง ไปเซาะเขเปิ้นไปเซาะปูเซาะป๋า เขเปิ้นไปเซาะอาหารก๋านกิ๋น วันไหนได้มาก็ยิ้มดีใจ๋ วันไหนบ่ได้มาก็ดุก็ด่าก็เฆี่ยนก็ตี๋ แต๊ๆ แล้วคือหาตางตี้จะก๋ำจัด เมื่อเป๋นเช่นนี้ ตึงห้าคนก็มากึ๊ดว่า เออ เฮาจะเยียะจาใด เมื่อแม่น้าใจ๊เข้าป่าล่าสิงสารสัตว์ ก็เป๋นก๋านสร้างบาปสร้างกรรมไปติ๊กๆ ปูป๋าก็ดี เปิ้นก็ฮักจีวิตของเปิ้น สรรพสัตว์ต่างๆ เปิ้นก็ฮักจีวิตของเปิ้น เฮาไปค่ำไปฆ่า ไปทำบาปทำกรรม บาปกรรมนั้นก็จะตกกับเฮา ซ้ำฮ้ายแม่น้าเปิ้นก็ตึงบ่ยินดีตี๋ขา ก็มาปึกษาหารือกั๋น อู้จ๋ากั๋นว่า เออ อี้ล้ำเหลือเฮา เนี่ย หม้อทีก็ปากั๋นว่าจะไปเข้าป่าไปหาฤๅษีจีไพร แต่ทำไปทำมากึ๊ดจะใดบ่ฮู้ ก็ปากั๋นไป กึ๊ดว่าไปฆ่าตั๋วต๋ายอี้เต๊อะเนาะ แต่บ่ใจ้สนับสนุนเน่อ บ่ต้องเอาไปใจ๊ ต้องใจ๊ปัญญา อันนี้ในธรรมเปิ้นบอกว่าอี้ จะปากั๋นไปฆ่าตั๋วต๋าย ฆ่าตั๋วต๋ายจะไปขึ้นบนหินบนผาโดดลงมาต๋ายก็เปล่าประโยชน์ จะไปมัดคอก็เปล่าประโยชน์ ก็เลยตัดสินใจ๋กั๋นว่าจะโดดน้ำ แล้วก็ก่อนตี้จะโดดจะอุทิศ หรือว่าอธิษฐานจิตต่างๆ หลังจากนั้นเมื่อตกลงกั๋นก็ปากั๋นปิ๊กไปบ้านแหมกำ ไปลาป้อ ขออโหสิกรรมต่อป้อ คือพันธุรกหบดีเนี่ย ป้อก็บ่มีอะหยังตี้จะสังกิดสังกาสะกิดสะขวางใจ๋ว่าลูกมาลา ลูกจะบ่ได้หันลูกแหมละ ก็ปกติธรรมดาเนี่ย พอล่ำลาป้อเสร็จตึงห้าคนก็ปากั๋นเข้าป่าเข้าเขาไป แล้วก็ในระหว่างนั้นก็อธิษฐานกั๋นต่างๆ นานา ว่าจะไปโดดน้ำหื้อต๋าย แล้วก็จะไปอธิษฐานอย่างต่างๆ ตกลงกั๋นเสร็จเรียบร้อยว่า เออ เฮาจะไปป่าวลงวัง คือจะไปโดดน้ำนั่นน่ะ แต่ก่อนตี้จะโดดนั่นน่ะ ก็จะตั้งกำผาถนา ตั้งกำผาถนาอธิษฐานก่อน แต่ละคนแต่ละคน ตึงสี่จาย ตึงห้าจายนั่นน่ะ ก็พอไปถึงแล้วก็มาตัดสินใจ๋พร้อมกั๋นละ ก็มาอธิษฐาน อธิษฐานก่อน ว่าก่อนตี้จะต๋ายน่ะ ปี้คนเก๊า หรือว่าปี้อ้ายเก๊า ก็ตั้งจิตอธิษฐานว่า ต๋ายแล้วถ้าไปเกิดใหม่ ขอไปเกิดเป๋นเสือ เสือตั๋วใหญ่ๆ เนี่ย ตี้เป๋นเจ้าป่าเจ้าเขานี่ เปื้อตี้จะดูแลน้องได้ทั่วถึงตวย ปี้คนถ้วนสอง ก่อนตี้จะโดดน้ำ ก็มาผาถนาตั้งจิตอธิษฐานว่า ต๋ายแล้วขอไปเกิดในภพภูมิใหม่ ก็ขอหื้อไปเกิดเป๋นฮุ้ง เป๋นฮุ้งหรือลุงเนี่ย เป๋นฮุ้ง บ้านเฮานี่ก็ฮุ้งแหลวหมู่เนี่ยนะ ตี้ปู๊นน่ะ บินบนมีฤทธี สามารถ โผ โฉบเฉี่ยวกิ๋นจ๊างกิ๋นหยังได้ตวย ถัดต่อมา ปี้คนตี้สาม ปี้คนตี้สามก็อธิษฐานจิตผาถนาว่า ต๋ายไปแล้วขอไปเกิดเป๋นนาคนาคา เป๋นพญานาค เป๋นพญาแห่งนาคตังหลาย มีฤทธีเตจะ แล้วก็ปี้คนตี้สี่ คนตี้สี่ ก่อนตี้จะต๋ายก็มาตั้งกำผาถนาว่า โอ้ ขอไปจุติไปเกิดปู๊น บนสรวงสวรรค์จั๊นฟ้า เป๋นเตวบุตร เปื้อตี้จะได้ฮู้เหตุก๋ารณ์ ได้จ้วยได้เหลือกั๋น เวลาเฮามีหยังกั๋น แล้วก็ส่วนน้องหล้า น้องหล้า คือโพธิสัตว์เจ้าจันตะกุมารน้องหล้า ผาถนาขอไปเกิดเป๋นแปะคำ ไปเกิดเป๋นแปะนะ เมื่อตกลงปลงใจ๋กั๋นจะนี้ ตั้งจิตอธิษฐานกั๋นจะนี้แล้ว ก็ต่างก็โดดลงไป อันนี้เรื่องราวในต๋อนตี้แล้วเน่อ เปิ้นก่ำลังอธิษฐานจิต แต่ละคน แต่ละคนนะ จ๋ำไว้หื้อดี คนนึ่งไปเกิดเป๋นอะหยัง คนตี้สองตี้สาม คนนึ่งผาถนาไปเกิดเป๋นเสือ ไปเกิดเป๋นเสือ คนตี้สองตั้งความผาถนาขอไปเกิดเป๋นฮุ้ง คนตี้สามตั้งจิตอธิษฐานขอไปเกิดเป๋นนาค ส่วนคนตี้สี่ตั้งความผาถนาขอไปเกิดเป๋นเตวบุตร อยู่บนสรวงสวรรค์จั๊นฟ้า ส่วนน้องหล้าผาถนาขอไปเกิดเป๋นแปะ เรื่องราวจะเป๋นจาใด เจียเจิญเจริญปอนญาติโยมตังหลาย ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องแปะคำ ในผูกตี้สาม ต๋อนตี้สอง เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ธรรมทาดาฟังยังรัสธรรมเตสนา แปะคำลำดับมาเถิงผูกตี้สาม ต๋อนตี้สองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าธรรมทาดาฟัง ต่อไปไปนานี้แลนา กาละนั้นนาน้องลาก็มาบอกแก่ปี้ตังสี่ปี้เตรียมต๋าว่า น้องนาผาถนามักใฝ่ขอเกิดเป๋นแปะใหญ่คำแดง เป๋นตี้คนแยงกล่าวอ้างในเมืองกว้างราชธานี ยามข้าเครื่องขี่ฮ้อนไหม้ ไพยะใหญ่มาเติง จักลำเปิงกึ๊ดฮอดเถิงปี้ยอดเตรียมใจ๋ ขอปี้ไปจ้วยน้องหื้อป๊นจากห้องอันตราย ส่วนสี่จายผู้ปี้ฟังน้องจี๊ไขปัน ต่างปากั๋นพร่ำฮู้ฮับคำสู่อาสาปฏิญญาแน่มั่น จักจ้วยน้องจันจุประก๋าน ห้ากุมารปี้น้องตุ๊กข์โศกต้องเหลือหลาย จุกยืนยายตี้ไกลฝั่งน้ำใหญ่วังใส ริร่ำไรกล่าวถ้อยว่า เฮายังอ่อนน้อยอ่อนน้อยเด็กขา บ่ตันตี้ข้าขึ้นใหญ่ ป้อยตุ๊กข์เอาไหม้ตังวัน ย้อนแม่จอมขวัญก็มาต๋ายจากเฮานี้ หากมองผ่านเหตุนางมารผู้เป๋นแม่น้า ก็มาโจมแจ้งด่าเขขา ได้กิ๋นน้ำต๋ากับข้าวตุ๊กข์คำเจ๊า หงายแลงแม่จอมแป๋งเหยตี้ว่า ลูกบ่ได้แตนกุณกำเว้นหนุนผ้าม้าง หื้อแม่พระคังเมื่อมอน ลูกอาวรณ์หลายแหล่ ไห้หาแม่ตังวัน บัดนี้ลูกจักปากั๋นพร้อมหน้าเป๋าลงต้าวังวน เอาตั๋วตนผายแผ่เป๋นตานแก่ปู่ป๋าต๋าย ต๋ามมารดาตี้ไว้ หื้อคนเล่าไว้เมินนาน ห้ากุมารปี้น้องตุ๊กข์โศกต้องเผาลน เขาต่างคนต่างไห้ใจ๋ เอาไม้เป๋นควันกอดคอกั๋นตังห้า เป่าลงต้าวังใส จมลงไปลอดปื๊นแล้วฟูขึ้นสามตี้ ลัวดับอินทรีย์ม้วยม้าง บ่หล่อค้างคนใด น้ำปั๊ดไหลลอยล่องไปต๋ามต๊องวังธาร ก๋ายะสังขารเปื่อยเน่าจุ่มหมู่เต่าปูป๋า ปากั๋นมาแวดไกลกิ๋นอิ่มใส่ ไผมันก็มีหั้นแลนา สุริเย อัฏฐังคเต พันธุโล กหปติ ส่วนกหบดี ผู้เป๋นป้อบ่หันลูกน้อยหน่อขึ้นมา ซ้ำต๋าวันลาค่ำลาลงลับป่าดงดอน ใจ๋อาวรณ์ไหวหวั่นกึ๊ดสอดดันเววน ว่าลูกห้าคนปี้น้องออกจากห้องเกหา สะปายปืนยาห่อเข้าแต่เมื่อเจ๊ายามงาย ว่าจักผันผายสอดลาบุญด้านป่าดงตาล บัดนี้ต๋าวันหายกว่าป๊อย บ่ไหวหน้าคืนมา ลอยว่าสัตว์ดงนาตั๋วหยาบขบกั้นกาบเอาต๋าย หรือยักษ์พรายถอยไร้ยับเอาได้ปาณี หรือห้าบุญมี ปี้น้องหลงอยู่ห้องดงไพร ย้อนไปไก๋ลำมอก บ่ฮู้ตางปอกปิ๊กขึ้นหนเตียวเร่ร่อน ลืมเล่าอยู่ก๋างป่าเซาดงดาน บ่มีอาหารเลี้ยงใส่ เตี้ยงจักได้เถิงต๋าย หรือคำใจ๋ลูกป้อขึ้นสู่จ้อผาจันทร์ ก็ก๋ำผันบ่มันเนื้อตั๋วสั่นระสายตก มาต๋ายคว่ำหน้าอยู่ก๋างป่าดงดำ หรืองูปิ๊ดยำหลายแหล่ มีจุแง่ดงขวาง คือจองละอางงูเห่า ฉกตอดหาเจ้าวำวาย หรืองูเหลือมหลายตั๋วหยาบกลืนสวาบลงคอ หรือหาสบดันป่า บ่ผ่อหน้าและหลัง บ่ฮู้ระวังฟั่งฟ้าว ลวดได้ถูกเต้าถูกเห่าในพราน ดังตังวิญญาณมวยม้าง ใผบ่อ้างไปหัน บัดนี้ต๋าวันก็มาตกต่ำ หากมืดค่ำจ๋นต๋า จักไปแสวงหาเซาะไซ้ ก็บ่ฮู้ไขว้ตางไป ตกแดนไก๋หรือว่าใก้ ย่อมเป๋นป่าไม้ดงดอย จักตวยฮอยก็ยินยาก คุ้มหญ้าหากตึบตาน ลูกจอมขวัญเฮย ปี้น้องแม่นไปตกอยู่ห้องแดนใด จุ่งเร็วไวปิ๊กปอก หมายหน้าออกปิ๊กคืนมา หื้อปิต๋าป้อเจ้าหายโศกเศร้าหมองขี คหบดีผู้ใหญ่ใจ๋เอาไม้เววา ริร่ำจ๋ากล่าวถ้อยมีบทน้อยหลายประก๋าน ส่วนนางผีมารแม่นาค คือนางบาปกล้ากาละวันนา หันสามีก๋าโศกเศร้า ย้อนลูกเต้าในต๋น บ่ถอยหนคืนสู่ยังตี้อยู่เกหา นางก็จะตานต่อว่าแม่นห้าหน่อคำใจ๋ จักไปต๋ายมวยมางก๋างป่ากว้างดงตาล หรือจักปากั๋นหนีกว่าไปอยู่ต่างนาเมืองมอญ ก็จุ่งต๋ามใจ๋เขาเจ้าเลี้ยงไว้เสียเข้าเดาได้ ยามเขาตังหลายอยู่บ้านย่อมขี้คร้านเอนยาน แม้นไขกำหวานกล่าวอู้ เขาบ่ห่อนจักฮู้ จุอาเขาบ่ห่อนฮู้เอากำ จะขับจ๋ำจ้วยใจ๊ยังก๋านน้อยใหญ่ใดๆ ย่อมหนีไก๋ หลีกเว้นแอ่วไปล่าเล่นไก๋ต๋า เส้งแต่งดาห่อเข้าว่าจักไปป่าเซาดงตัน เถิงต๋าวันค่ำลาจิ่งไหว้หน้าคืนมา สะปายถงปามาเปล่า บ่ได้เล่าอันใด ลางเตื้อใค่กล่าวอู้ ว่าจักไปสู่วังทาน ปอยไปสำราญเล่นอาบต๋ามต้าราบดอนทราย ปอกปิ๊กมาบ่ได้กว่าจ้อย บ่ได้ด้อยปลูปูป๋ากั๋นเข้าปอกมาหันนา ตั๋วแห่งข้าจักหนี ย้อนเครื่องขีหลายหลาก อยู่ลำบากหัวใจ๋ นางจั่งไรใจ๋ถอย ริร่ำถอยนานา ก็มีหั้นแลนา ปุณณติวเส กั๋นวันลุนรุ่งแจ้ง หันจุแห่งธรณี กหบดีผู้ใหญ่ฮ้อนเอาไม้เหลือหลาย ก็ผันผายรีบฮาวเข้าสู่ดาวดงตาล ลัดเครือวันป่าเซา เซาะหาลูกเต้าในต๋น เร่งเร่ร่นเซาะไซ้ ตังตี้ใก้และตี้ไก๋ ร้องเรียกไปจ้องจ้อง พับไขว่ห้องดงหนา เวียนไปมาลืมเล่า ไขว่ตี้เก่าหลายตี้ เสียงบ่มีตอบท้อง บ่มีก๋านเหาะก๋างฮ้องไปโบ มีแต่ก้างฮ้องไปบน ฟังเสียงดังเสียงคนแต๊ใส่ รีบเซาะไซ้ไปจัว สันต๋าดูผ่อกอยเป๋นวอกก้างฮ้อย สาขานกนานาหลายหมู่ ฮ้องทองกู้ขันขัน เสียงเนืองนันสะเซ้า มีจุดาวดงรี กหบดีผู้ป้อตุ๊ก ปันป้อแนะนำ เตียวเสสำเซาะไซ้ พับเสียงไขว่ดงดอย บ่หันซากหอยลูกเต้า จักมีเล่าแดนใด ก็คะนิงในสันอสอดดัน ว่าลูกหน่อจันทร์จอมควร เกยปากั๋นเตียวต้องไปสู่ต้องวังทาน หาอาหารเลี้ยงไส้ คือสัตว์น้อยใหญ่ปูป๋า ร้อยบุตราตังห้า จักไปสู่ต้านาตี้ กหบดีผู้ใหญ่กั๋นกึ๊ดไขว่สุดปาย ก็ผันผายรีบฮาวไปสู่ดาววังใส เลียบฝั่งไปจะใจ๋ ผ่อเสี้ยงไขว่ดอนทราย บ่เมินหลายแต่เล่า ก็หันห่อเข้าถงปา ตังปืนหญ้าหน้าไม้ วางไว้ตี้ไก๋วังวน เป๋นของลูกต๋นลูก เป๋นของแห่งต๋นลูกเต้า แม่นแต่เล่าบ่สังกา ลูกสายต๋าตังห้า หายพรากหน้าไปไหน ร้องเรียกไปจะใจ๋ ตังหนใต้หนเหนือ ต๋ามครุ่มและเครือ ต๋ามฮิมฝั่งตุ๊กแก๊นกั้งเผาหล่น เตียวเววนลืมเล่า บ่หันลูกเต้าแดนใด ก็ใส่ใจ๋แน่มั่นว่าลูกหน่อจั๊นเตียมต๋น เตี้ยงตกวังบนต๋ายกว่า พร้อมตังห้าคำจาย ใผบ่หมายรอดได้ ต๋ายเสี้ยงไขว้ดิดหลี กหบดีผู้ใหญ่ตุ๊กข์เอาไม่เหลือหลาย น้ำต๋าไหลอาบหน้า จ๋มแจ้งด่าดีตี๋ต๋น ว่าป้อเป๋นคนใบ้ง่าว เต้าฟังกำกล่าว ง่าว เต้าฟังกำกล่าวมุสา ดังบ่ผานีลูกน้อย บ่ได้กล่าวถอยวอนหู บ่ได้จูอยู่ไก๋ ย้อนไปอยู่ไฮ่แลนา จ๋นบุตราลูกเต้าเตี้ยงหมองหม่นเศร้า คืนวันจิ่งปากั๋นตังหมู่ ป่าวลงสู่วังวน ละหื้อป้อต๋นนี้เล่าได้ตุ๊กข์ไม่เอาหมองผ่าน กำโบราณกล่าวอู้ สืบแต่ปัวปิตาว่า เผื่อฮู้คิงมาหากซ้อย เหตุลูกใหญ่น้อยต๋ายไป คนใก้ๆ ได้ฮู้เตี้ยงกล่าวอู้นินตา ว่าป้อนี้นาจังลูกเยียะบ่ถูกต๋ามกอง ป้อเตี้ยงหมองหม่นเศร้าตุ๊กข์ค่ำเจ๊าดีหลี กหบดีผู้ใหญ่ตุ๊กข์โศกไหม้เผาลน ย้อนลูกต๋นตังห้าได้พรากหน้าต๋ายไป เต้าร่ำไห้ลืมเล่าด่าตั๋วเก่า นานาใจ๋เววาไหวหวั่น ยืนบ่มั่นเซซ้ำ ก้อยยกตี๋นตำปอกคืนสู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแลนา สาธโว ดูราโสตุจนา ศรัทธาตังหลาย เตปะนะกุมารา ส่วนห้ากุมารปี้น้อง ป่าวลงต๊องนาตี เอาก๋ายะอินทรีย์ตั๋วเก่า หื้อตานแก่เต่าปูป๋า ตังสัตว์นานามวลหมู่ ก้าอันอยู่วังธาร ด้วยผละตานนั้นไส้ ปาหื้อได้ดังผาถนา กั๋นจุติต๋ายกล้าพราก ต๋ายละจากเมืองคน ก็เอาต๋นไปเกิดในก๋ำเนิดนานา ต่างภาษาต่างฮ้อง ต๋ามใจ๋ใฝ่ข้องคะนิงหมาย ก็มีหั้นแลนา ตะมะถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูยอดซอย หันบาทถ้อยบาลี บทหลังมีไปแจ้ง พระจึงแสดงเตสนาว่า ปัญจสุกุมาเรสุ เขทะโก ภาคิโก พยัคโค ชาโต ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนกุมารตังห้า อันเป๋นก๋ำพร้ามารดา ตุ๊กข์เคืองกากั้งแก๊น ถมถังแน่นวันคืน ใจ๋เมาวืนเอาไม้ ผาถนาไว้ไผมัน แล้วปากั๋นตังหมู่ เป๋าลงสู่วังบน ยกเอาต๋นตั๋วเก่า หื้อต้านแก่เต้าปู่ป๋ากั๋นมรณา โมยมังก็สมใฝ่อังคะนิงใน ต่างคนต่างไปบังเกิดในก๋ำเนิดนานา ต่างภาษาต่างเขต ต๋ามใจ๋เจตคะนิงหมาย กุมารจายปี้เก๊า ไปเกิดป่าเซาดงนา ไปเป๋นพญาเสือใหญ่ในป่าไม้หิมพานต์ มีปริวารหลายแล นับบ่แป๊ดีหลี ทรงฤทธีหลายหลาก ต๋ามใจ๋หากคะนิงปอง ปี้ผู้ถ้วนสอง ไปเกิดนาก๋ำเนิดนาคา ได้เป๋นพญาแห่งนาค เตจะมากเหลือประมาณ อยู่สำราญเลิศแล้ว ในผาสาทแก้วใสสี ปริวารมีหลายหลาก จุผู้หากอาสา ปากั๋นมาแวดเฝ้า จุค่ำเจ๊าวันยาม ปี้ผู้ถ้วนสามนั้นใส เกิดเป๋นฮุ้งใหญ่เจียงคาน ในหิมพานต์ป่าไม้ ตี้จิ่มไกลไกลราชกิรี ทรงฤทธีเอกอัง อาจกิ๋นจ๊างปังปาย มีปริวารหลายน้อยใหญ่ ฮับขามใจ๊สัพพะก๋าน จักกิ๋นจ๊างสารแรดสู อันมีอยู่ในดง ตังควายโป่งงัวเถื่อน จิ้งจอกเปื้อนหมาใน นกในไพรสะสู่ พร้อมตังหมู่กวางฟาน ปริวารขามใจ๊ ย่อมนำมาหื้อได้จุวันวัน ส่วนว่าน้องจันทร์จอมควรถ้วนสี่ บุญจ่องจี้นำไป กั๋นดับใจ๋ความแน่ ไปเกิดจั๊นฟ้าป๋ายบน เป๋นเตวบุตรต๋นวิเศษ ฮู้แจ้งเจตเร็วไว ผ่อหันไก๋ต่างห้อง ผับไขว้ต้องเมืองบน ผ่อเมืองคนลุ่มใต้ หันเสี้ยงไขว้ญิงจาย ตังสัตว์หลายน้อยใหญ่น้อย หันเป่งป้อยดีหลี สุขสำราญดีบ่ขาด ในผาสาทคำแดง นางฟ้าแฝงแวดเฝ้า จุค่ำเจ๊าเจยบาน ส่วนกุมารถ้วนห้า อันนาเป๋นน้องหล้า สุดปลายก็สมหมายใฝ่ฮอย ไปเกิดเป๋นแป๊ะน้อยคำแดง ในโขงแขวงเมืองกว้าง มีจื้ออ้างว่าพันนมติราชธานี ผลงามดีห้อยย้อย เป๋นดั่งสร้อยสายคำ คนแนะนำได้ฮู้ ไหลมาสู่ตังวันต่างก็มา ปากั๋นเล่าสาวไขว้เขตดาวเวียงใจ๋ ก็มีหั้นแลนา นิติตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาเรื่องแป๊ะคำ ผูกสาม อวสานลง เถิงมาผูกสี่ ต๋อนตี้นึ่ง ขอปงวางไว้เต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ แปะคำผูกถ้วนตี้สาม จบปริปุณณังลง ลวดต่อขึ้นเถิงผูกถ้วนตี้สี่เน่อ เรื่องราวในต๋อนนี้ก็ต่อจากต๋อนตี้แล้วเนาะ หลังจากตี้จายตึงห้าลูกของกหบดี หลังจากตี้ล่ำลาป้อเป๋นเจ้าแล้ว ก็ได้ปากั๋นปิ๊กหงายเข้าสู่ยังป่าไม้ไพรสณฑ์ แล้วก็ไปเถิงจุดนัดหมาย ในต้าน้ำวังทานวังใหญ่ ก็ต่างก็ตั้งกำผาถนาอย่างตี้ได้บอกไป ลูกปี้อ้ายผาถนาก็ไปเกิดเป๋นเสือพ่อง แหมคนไปเกิดเป๋นนาค ไปเกิดเป๋นฮุ้ง ไปเกิดเป๋นเตวบุตร ส่วนน้องหล้าผาถนาไปเกิดเป๋นแปะ เมื่อพร้อม หรือว่าเมื่อไปลาป้อปิ๊กมาถู่วังทานแล้ว ต่างก็ผาถนาเสร็จก็โดดลง กระโดดลงแม่น้ำวังใหญ่ ต๋ายลอยละล่องไปเป๋นอาหารของเต่าและป๋า ย้อนกล่าวเถิงป้อเศรษฐี หรือว่าป้อพญา อันเป๋นป้อ ค่ำมาต๋าวันลับเหลี่ยมเขาเหลี่ยมดอยแล้ว ลูกบ่ปิ๊ก เยียะจาใด ผ่อตางใดก็ดักปิ้งบินบอย โอ้ ลูกตะเจ๊ามาล่ำมาลา จะไปป่าไปเซาะสิงสาราสัตว์ จ๋นกระทั่งปอค่ำตะวันลับเหลี่ยมเขาเหลี่ยมดอย ลับป๋ายไม้ไปละ ลูกยังบ่ปิ๊กมาเต้าบ่าเดี่ยว จิตใจ๋ก็เริ่มระส่ำระสายละ กึ๊ดละ เอา อันตรายบ่ลังเกิดกับลูกเฮากา เข้าป่าบ่ลังไปโดนสิงสาราสัตว์ขบต๋ายกา ไปตกน้ำต๋ายกา หรือว่าไปกิ้งตกเขาตกวังกา กึ๊ดไปสะปะ ก็ เมื่อค่ำมาจาอี้บ่ปะ ลูกบ่มา โดยความฮักของป้อเริ่มฮู้คิงขึ้น ก็ไปเซาะหา เถิงเมื่อเจ๊ามาไปเซาะหา ไปต๋ามฮอยตี๋น ต้วยน้อยต้วยใหญ่ ไปไหนก็บ่ปะ ไปตางเหนือก็บ่เจอ ไปตางใต้ก็บ่ปะ วกย้อนปิ๊กเซาะหาละ เตียวต๋ามต้าน้ำ ก็ปรากฏว่า ไปหันใส่หน้าไม้ปืนไฟของลูก หันใส่ห่อข้าววางไว้ แต่บ่หันลูกเต้าละ กึ๊ดทันที มันตึงขึ้นบึดบึดบึดเนาะ เออ ลูกข้ามีละ เหลือก้าผ้าก้าครัว ถ้าจะต๋ายหมดละ ก็มาหวนกึ๊ดว่าเนี้ย เฮาบ่ได้อยู่ดูแลลูกเต้า ฟังกำกับเมียสนซอ ดุด่าลูกเต้าโดยไร้เหตุไร้ผล จ๋นกระทั่งมาประสบกับเหตุก๋ารณ์จานี้ ก็เกิดความโศกาโศกเศร้า ปิ๊กมาบ้านมาจอง พอมาบ้านมาจอง กาละวันนาหันแตนตี้จะปลอบประโลม ซ้ำๆ เติมเข้าแหม เออ อ้ายเหย ปี้เหย บ่ถ้าไปโศกเศร้าโศกา อยู่ก็ขี้ค้าน บ่เยียะก๋าน บ่เยียะงาน บ่จ้วยหยังสักอย่างนะ สุมไฟเข้าไปแหม ใส่ไคใส่ความเข้าไปแหม ย้อนกล่าวเถิงตังห้าคน หลังจากตี้โดดลงแม่น้ำวังทานไป ตานร่างก๋ายหื้อเป๋นอาหารเต่าป๋าสิงสาราสัตว์น้ำ แล้วก็อธิษฐานกั๋นไป ด้วยบุญบารมีก็เป๋นไปได้ และด้วยสัจจะตี้อธิษฐาน ปี้คนเก๊าก็สมใฝ่ฮ้อยก็ไปเกิดเป๋นเสือ คนต่อมาก็ไปเกิดเป๋นฮุ้ง ไปเกิดเป๋นนาค ไปเกิดเป๋นเตวบุตร ส่วน น้องหล้าก็ไปเกิดเป๋นแปะคำ เกิดในบ้านในเมือง ขนก็งาม ฮ่างก็งาม คนก็คลั่งไคล้ไหลมาสู่มาผ่อมาก่อย เรื่องราวของแปะคำจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นไปเน่อ ก่ำลังขึ้นสู่ผูกถ้วนตี้สี่ ด้วยเวลาจ๋ำกัดเนาะ เวลามันน้อยก็ป่งวางไว้ตี้อี้ ก้อยติดต๋ามก้อยฟังกั๋นไปเน่อ ขอบพระคุณครูบาอาจ๋ารย์ตี้ได้ติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ก็ดี ตลอดจ๋นญาติโยมศรัทธาฟังกั๋นตางบ้านตางจองก็ดี ก็ขอบคุณทุกท่านเน่อ ต๋อนนี้ก็ตักตายตางหน้าจอเฟซบุ๊กไลฟ์ เจริญปอนเน่อ โยมปี้จงรักมีงาน ลูกสาวสุดตี้ฮักของแม่บุญปั๋นมีงาน ก่ำลังฮับชมอยู่ เจริญปอนคุณโยมจันทร์สายแปงหลวงเน่อ สาธุ เจริญปอน ใผพ่องนี่ คุณโยมแม่ดาหวัน คำวัง กราบสาธุ เจริญปอน โยมสุรศักดิ์ จันทโชติ ก่ำลังฮับชมอยู่ เจริญปอน โยมวิไล นวลศรี สาธุเจ้าตุ๊ลุง เจริญปอน คุณโยมศรีจันทร์ กันทปัน คุณโยมสุพรรณี เจริญปอน วังพญานาค แม่เลนเน่อ เจริญปอนโยมศรีจันทร์ กันทปัน ถวายก๋านต้อนฮับต้านเจ้าตุ๊ปี้มหาคมสัน เจริญปอน คุณโยมปี้ชิดชบา ต้านเจ้าวีระ วีระ หลายๆ ท่าน ไหลขึ้นไหลลงมันหลุดไปก็มี คุณโยมสมศรี พรหมเมือง เจริญปอนปี้หนาน อินสม เตปิน พิทยาจารย์ มัคคนายกเน่อ เจริญปอนโยมสุมาลี พูดงาม เจริญปอนปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว เจริญปอนสล่าไม้งิ้ว เจริญปอนโยมทองคำ ทิวงศ์คำ เจริญปอนโยมปฏิวัติ ยาสมุทร ปี้อ้ายต่าย ก็ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋น ตี้บ่ได้ตักได้ตายมันหลุดไปนะ ก็เดี๋ยวก็จะไปตักตายย้อนหลังเน่อ มีอะไรก็คอมเมนต์ไว้เต๊อะ โยมพิสมัย แล้วก็มีใผมาลุนนี่ โยมปี้จงรัก โยมจันทร์จิรากับจันทร์อย่างนี้ ตั๋วมันน้อยเนาะ ต้องใจ๊แว่นจ้วยแล้วประเด็นนี้ เอาเป๋นว่าขอบพระคุณทุกรูปทุกท่านเน่อ ก็เดี๋ยวจะไปลืม จะไปกดถูกใจ๋หื้อก่ำ ใผมีหยังจะคอมเมนต์ก็คอมเมนต์ได้เน่อ ส่วนศรัทธาตางบ้านตางจองก็ ใผจะอู้จะเอ่ยกับตุ๊ลุงก็เข้ามาเน่อ ญาติโยมตังหลาย ในเดือนหน้านี้ สิงหาคม พุทธศักราช 2568 เป๋นวันครบรอบอายุวัฒนมงคล ตุ๊ลุงครบรอบ 62 ปี๋ เฒ่ามานะแก ค่อนมาละ 62 ปี๋ ปี๋นี้ เนื่องจากเศรษฐกิจหยังต่างๆ มันก็บ่ค่อยดี ข่าวสารหยังก็บ่ค่อยปลื้ม ปี๋นี้ก็จะทำเป๋นก๋านภายใน แล้วก็จะได้มอบทุนก๋านศึกษาหื้อกับเยาวชนลูกหลานลูกพระลูกเณร ก็ทำบุญมีอยู่ แต่ว่าปี๋นี้ก็คงบ่ได้จัดอย่างใหญ่โต ก็เจิญจวนเน่อ ใผจะร่วมบุญในก๋านตี้จะได้มอบทุนก๋านศึกษา แล้วก็มอบเงินหื้อกับ มอบปัจจัยสนับสนุนกิจก๋านของตางกลุ่มต่างๆ ก็ต๋ามตี้ปอจะมีอนุเคราะห์จ้วยกั๋น ก็เจิญจวนเน่อ ญาติโยมศรัทธานาบุญ ใผจะร่วมในก๋านทำบุญกับตุ๊ลุง มุทิตาสักการะ ก็เจริญปอนเจิญเน่อ แจ้งความจ๋ำนงเข้ามาได้ ในวันตี้ 21 สิงหาคมนี้ ตี้จะเถิงเนี่ย ครบรอบ 62 ปี๋เต็ม ตี้มื่นต๋าผ่อโลก แล้วก็ได้ปฏิบัติศาสนกิจต่างๆ กับญาติโยมศรัทธา ก็ลวดโอกาสนี้นำเรียนแจ้ง กู้ปี๋นั้น สาธุชนญาติโยมจะเต็มลานวัด ปี๋นี้ก็จะทำเป๋นมอบทุนเนาะ ทำบุญตักบาตรเหีย มอบทุนเหีย หื้อมันผ่านมันป๊นไปเหียปี๋ ปี๋หน้าฟ้าใหม่ ศรัทธานาบุญ อิ่มหนำสำราญ ศิษยานุศิษย์ อยู่มีกิ๋นมีใจ๊ ก็ก้อยว่ากั๋น แต่ว่าใผจะไห้จะฮอม ได้เต้าใดตุ๊ลุงก็จะแบ่งสรรปันส่วนมอบ กะว่าจะมอบทุนก๋านศึกษาหื้อลูกหลานเยาวชนนักเรียน แล้วก็พระสงฆ์องค์เณร ตลอดจ๋นก๋องทุน หื้อเป๋นขวัญก๋ำลังใจ๋กับชมรมกลุ่มพลังต่างๆ ในหมู่บ้าน ก็เจิญจวนเน่อ ใผจะมุทิตาต๋ามเจตนา ล้าน 2 ล้านก็ได้ ก็นำเรียนแจ้งทุกท่านตวย ตางบ้านมีก่อ ใผจะอู้ตวย ใผจะประเดิมมุทิตาสักการะ ปี้หนานอี่โสมเข้ามาแล้ว ปิ๊งหนึ่งทุน ทุนเต้าใดบ่ฮู้เน่อ ถ้าสักหมื่นนะเนาะ ปี้หนานเน่อ น้อยก็บ่ปอจ่ายเนาะ ทุนเต้าใดบ่ฮู้เตื้อ บ่ได้ตั้งเตื้อ แต่ลองผ่อ มันนักก็แบ่งกั๋นไปต๋ามนั้นเนาะ หลายๆ กลุ่ม หลายๆ ทุน เอาเป๋นว่าจะฮอมเต้าใดก็ได้ ต๋ามเจตนาเน่อ แจ้งเข้ามาได้ ขอขอบคุณ โอ้ เนี่ย เปิ้น ปี้หนานเปิ้นก็จ้วยงานสังคมนะ บางท่านก็จ้วยบ่ได้หวังตอบแทน ปัจจัยตี้ญาติโยมเอา เปิ้นฮ้องว่าเป๋นเนี่ย ปฏิกละ ก็เก็บหอมรอมริบไว้ ก็เอามากิ๋นมาตานไปเยียะ จ้วยสังคม จ้วยเป๋นแบ่งเบาภาระ จ้วยวัดวังสิงห์คำก็หลายละ ปี้หนานอี่โสมเตปินนะ หลายๆ ท่านตวยเน่อ ต๋อนนี้ประเดิมแรกละ ปี้หนานอี่โสมเตปิน ร่วมเป๋นเจ้าภาพทุนก๋านศึกษามาหนึ่งทุน เต้าใดบ่ว่าหรอก เอาตุ๊ลุงว่าหมื่นก็คือหมื่นนะ ถ้าตุ๊ลุงว่าทุนละแสนก็หื้ออยู่ อี้หรอ บ่เถิงเป๋นแสนเนาะ ก็มอบหมายจ้วยกั๋นไป แต่บ่ได้จัดกิจกรรมใหญ่หยังเน่อ อาจจะทำบุญตักบาตรเหีย เป๋นก๋านภายใน ถ้าจะจัดก็ โอ้ ต้องนิมนต์ครูบาอาจ๋ารย์ตี้เคารพนับถือ เปื้อนฝูงสหธรรมิกก็นัก ประกอบกับว่าบ่าเดี่ยวบ้านเมืองมันเป๋นจานี้ ก็ตุ๊ลุงก็ตัดสินใจ๋ว่า เออ ทำเต้าตี้เฮาทำได้ต๋ามก๋ำลังต๋ามอัตภาพ เปื้อความสุข ทำแล้วมันสบายใจ๋ บ่เดือดร้อนเนาะ ส่วนญาติโยมศรัทธาตี้มีความศรัทธาเลื่อมใส จะร่วมตวยก็ได้ หรือบ่ร่วมก็ต๋ามใจ๋ เนี่ย ตุ๊ลุงจะเน้นตลอด บ่ได้บังคับกฎเก๋ณฑ์หยังเน่อ แล้วแต่ความศรัทธา ศรัทธาความเจื้อ ปสาทะความเลื่อมใส เลื่อมใสในปฏิปทาตี้เฮาอยู่ตวยกั๋นมาเนี่ย ก็เพราะความศรัทธา เพราะความเลื่อมใส ถ้าบ่ศรัทธาบ่เลื่อมใสนะ 25 สตางค์ใผก็ตึงบ่หื้อนะ อันเนี้ยต้องพินิจพิจารณาเอา ก็ฝากไว้กับทุกท่านเน่อ ตางบ้านดักปิ้งวันนี้ แต่ตางเฟซเต็มปืด วันนี้เวลาล่วงเลยมาแล้วเนาะ ตุ๊ลุงก็ขอนำรายการจากครูบาอาจ๋ารย์ ป้อออกแม่ออกศรัทธาไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไปเน่อ วันนี้ขอคุณแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ สิ่งศักดิ์สิทธิ์ตังหลาย เทพพยดาอาฮักษ์ทุกหมู่เหล่า ได้อภิบาลประทานพร ปกปักฮักษาป้อแม่ครูบาอาจ๋ารย์ ป้อออกแม่ออกศรัทธาญาติโยมทุกรูปทุกท่าน ขอหื้อมีความสุขก๋ายสุขใจ๋ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง ปรารถนาสิ่งใดก็ขอหื้อมีความสำริดสำเร็จผลสมดั่งความมุ่งมาดปรารถนา เหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง